안녕하세요. 좋은 가정 길라잡이 홍장비. 박현숙입니다. 오늘은 제 아내가 카메라를 들고 있습니다. 잘 들어야 될 텐데. 오늘이 5월 3일인데요. 한 번에 한 것만 산다 제목인데, 이 이야기를 하기 전에 여기 좋지 않아요? 저희 지금 충북 영동에 비가 오고 있어요. 빗소리 들으면서 우리가 화로가 있는데, 쿠킹 화로인데 장작 화로입니다. 장작도 떼고 정말 ASMR이 따로 없습니다. 빗소리와 장작 타는 소리 너무 좋아요. 이거를 장갑을 끼고 해야지. 방금 넣은 것은 노박 덩크? 그러네요. 이거는 제 아내가 산에서 자른 거예요. 길 만들면서 저희가 좋은가정센터를 지금 계속 만들어가고 있는데, 아이들 산에서 트레킹할 수 있도록 길을 만들고 있는데요. 왜냐하면 그 넝쿨류가 너무 많더라고요. 그래가지고 나무들을 많이 고사시키는 거예요. 그래서 좀 잘랐어요. 사실 노박을 내가 좋아하는데 좀 미안하네. 오늘 고구마도 구워 먹고 여기 또 커피도 마시고 차도 마시고. 그다음에 이거 한번 보여줄래? 이거 오늘 만든 수술 만들었죠. 오늘 또 수술 만들고 수스도 만들고. 수술 많이 만들었어요. 수술 한번 만들어 볼래? 수술 만드는 거 뭐 너무 쉬워요. 만들 만한 것이 있어요. 지금 보니까. 이런 거 물에다가 딱 넣고. 응. 나는 이 소리도 좋아. 맞아. 그 연기도 향기가 나더라고. 글쎄 말이야. 나무에 따라서 이렇게 타면서도 향기를 나는 걸 나는 처음 알았어요. 나무가 신기하네. 이것들은 이제 그 지금은 주변에 배나무 가지와 복숭아 나무 가지인데요. 주변에 이제 이런 가지들을 이렇게 다 베서 버려야 되는 것들인데, 저희가 이렇게 또 얻어와 가지고 떼는데, 배나무는 뗄 때 배향기가 나고, 또 복숭아 나무 뿌리와 복숭아 나무는 복숭아 향기가 나고, 또 칡넝쿨은 칡 향기가 난다. 진짜 칡향기가 나. 근데 가장 향기가 좋은 거는 배나무야. 아주 달달한 배향기가 나. 이 나는 연기 속에서. 아이들이 자라면은 부모의 향기가 나는 것 같아. 오, 그렇군요. 그게 내일 방송. 오늘 지금 분위기가 너무 좋아서요. 3일 내용을 쭉 지금 촬영을 할 겁니다. 우리 부부가 이렇게 성경도 읽고, 저희 바이블 타임으로 하는데요. 성경 읽고 또 차도 마시고 이렇게 이야기도 하고. 근데 이런 날 옛날 이야기를 하게 돼요. 앞으로 우리 어떻게 살자 막 열심히 이런 거보다도 뭐 분위기가 비도 오고 또 장작도 타고, 옛날 얘기하다 보면은 늘 돌아가는 거는 우리 애들 키울 때 이야기, 특별히 힘들었을 때 이야기, 좁은 집에서 맞아. 막 정말 돈 없어서 이런 이야기, 어제하고 그제 이틀 동안 장난감, 낡은 장난감, 오래된 장난감과 함께 놀게 해라, 정이 들게 하고 애착 관계를 갖게 하고, 이런 얘기 했잖아요. 오늘 제목은 또 그거예요. 이제 가끔 제가 아이들 데리고 서점에 갔는데 책을 한 권만 사야 된다. 근데 왜 그랬냐면 사실은 돈이 없어서 그랬어요. 돈이 없어서. 맞아. 돈이 없어갖고 장난감을 계속 사줄 수가 없으니까. 그러니까 저희 막 돌멩이 갖고 놀다, 그건 저희 어렸을 때 얘기고, 애착관계. 우리 아이들 키울 때는 장난감 하나 갖고 계속 이렇게 놀고 저렇게 놀고. 근데 그랬던 이야기들을 우리가 이제 모닥불 피우면서 얘기를 해요. 장작불에서 추억하면서. 근데 여러분도 꼭 그렇게 키워라 이런 건 아니고요. 환경이 다르니까. 저희가 좋은 가정 길라잡이가 되려고 하잖아요. 길라잡이가 한 걸음 먼저 가는 거예요. 가르치고 막 그냥
이런 통제하고 하는 게 아니라 가이드죠. 길라잡이의 영어가. 그래서 우리가 살아온 날을 돌아보면서 우리는 이렇게 살았는데 지금 아이들 키우는데 적용하면 좋겠다. 또는 부부 관계 속에서 가족을 위한 기도, 이 세 가지 주제로 한 달 동안 매달 방송을 하고 있는데요. 저희는 어쩔 수 없이 돈이 없어서, 돈이 부족해서 장난감 하나 갖고 뭐 책 한 권만 사주고 그랬는데 너무 좋은 면도 있는 거예요. 그런 걸 소개하는 겁니다. 우선 아이들을 키울 때 좀 더 장기적으로 보는 게 좋습니다. 애들 금방 크거든요. 저는 10대까지는 부모의 책임이라고 생각을 해요. 교회나 학교보다도 가정의 책임이죠. 이제 내일, 모레 계속 이제 사회성에 대해서 오늘 한 번에 쭉 하는 흐름으로 얘기를 할 건데요. 부모가 잘하면 좋겠어요. 없으면 없는 대로. 이제 그런 이야기를 소개하는 겁니다. 제가 너무 돈이 없어갖고 선교단체 간사를 하다 보니까 한 권의 책만 사줬는데 그게 어떤 면에 좋은 부분이었을까? 그런 이야기를 이렇게 뭐 옛날 분위기, 옛날 생각나는 가운데서 얘기하다가 이거 방송에 그냥 오늘 녹화를 해야 되겠다 한 겁니다. 그리고 이렇게 우리가 너무 이 좋은 곳에 좋은 분위기 속에 있으니까 우리 아이들 생각이 더 나네요. 더 많이 왜냐면 나죠. 여기서 같이 있었으면 얼마나 좋았을까 이런 생각도 들고 오늘도 그런 생각이 들었어요. 우리 애들이 어린 시절에 우리는 왜 이렇게 좁은 집에 살았을까? 여기는 정말 옛날에 살았던 집에 비하면 정말로 넓거든요. 그런 생각. 그런데 아이들이 그런 좁고 돈도 없고 장난감 뭐 하나로 가지고 놀고 이랬는데도 그것이 어떻게 보면 아이들의 정서에 오히려 도움이 됐어요. 오히려가 아니라 진짜 저희는 뭐 자녀 교육 이론 이런 게 아니잖아요. 그거 공부한 사람도 아니고 대학 사역하고 선교 분야 선교 전략 개발하는 일을 하다가 대학생 사역하다가 가정 사역을 하게 된 건데 우리가 뭐 배워서 그때 애들 키우면서 자녀 양육에 대해서 이런 물론 많은 책으로 하고 정리를 해서 우리에게 맞는 걸 찾은 거거든요. 근데 지나고 나니까 진짜 좋은 거예요. 어떤 게 좋은 거였냐면은 오늘 주제로 한번 해보죠. 왜 책을 한 권만 사준 게 좋았는지. 한 번에 한 권만 산다. 왜 한 권만 사냐면은 한 권을 사야 뭐 이러한 심리적인 이런 이론이 아니라 돈이 없었어. 혹시 이 방송을 보는 분들 중에 요즘에 또 코로나19 코로나 바이러스로 경제적으로 어려울 수도 있는데 집안 형편이 힘들다면은 너무 이렇게 조금 이렇게 어려워하지 말라는 거예요. 그런 환경에 맞게 애를 키울 수 있습니다. 남편은 제 아내가 쓴 글이기 때문에 이제 남편은 아이들을 데리고 서점 가기를 좋아했다. 자주 가진 못해도 저에게 좋은 소풍, 놀이, 그게 아이들 데리고 서점 가는 거였습니다. 갈 때마다 책은 꼭 한 권씩만 산다는 원칙을 적용했다. 그래서 아이들은 자기가 산 한 권의 책을 소중히 여기면서 읽고 또 읽었다. 우선 한 권만 사게 하니까요. 좋은 거는 선택하는 걸 배워요. 욕심을 내려놓는 막 이것저것 사는 것이 아니라 한 권 사야 되는 거예요. 그래서 어떤 거 사야 되지? 막 선택하는 걸 배우게 되고요. 그거를 소중히 여기게 됩니다. 읽고 또 읽고 여러 권의 책을 읽는 것보다 한두 권의 책을 여러 번 읽는 게 훨씬 좋습니다. 많은 책을 막 그냥 싸놓고 읽는 것보다 몇 권의 책을 자주 읽는 것이 정말 좋아요. 더불어 작은 것에 만족하는 법과 글을 정독하는 습관까지 길렀다. 도서관에서는 몇 권이라도 읽게 했지만 대여할 때는 나이에 맞게 권수를 제한했다. 아이들 나이에 맞게 막 마음대로 빌려오진 않았고요. 왜냐하면은 그런 거예요. 작은 것에 만족하고 읽은 걸 또 읽고 또 읽고
한 번 읽은 거 두 번, 세 번, 네 번 읽을 때는요 좀 창의적이 되거든요. 아이들이 막 그걸 갖고 놀이도 하게 되고. 책과 친해지는 것은 많은 책을 소유할 때가 아니다. 한 권을 읽어도 책을 소중히 여기며 즐겁게 읽을 때다. 이게 하나님 아이를 키워라 책에 있는 내용입니다. 그래서 아이들에게 이제 한 권의 책을, 물론 제가 여러 번 지금 말씀드린 것처럼 돈 없어서 그랬지만은, 어려운 환경이어서 그랬지만은 결과적으로는 좋은 부분도 있었다. 물론 안 좋은 부분도 있었을 수도 있어요. 애들이 막 떼쓰고 할 때 힘들 수도 있잖아요. 이것도 사고 싶고 저것도 사고 싶고, 장난감도 한 개 사야 돼, 책도 한 권 해야 돼. 왜 나는 한 권이야? 저 애는 뭐 여러 권 사는데. 그걸 설명하고 설득하고 그런 게 좀 어려울 수도 있어요. 저희는 그래야만 됐어요. 그래서 아이들과 서점에 가기 전에 미리 얘기를 했죠. 우리는 책을 한 권 사는 거야. 우리 집에 좀 이렇게 지금 돈이 부족하다. 엄마는 좀 마음이 아파했어요. 장난감도 잘 못 사주고. 근데 저는 아무리 해도 제가 자랄 때보다는 애들이 많거든요. 그런다고 해서 뭐 옛날엔 이랬어 이러진 않았지만, 저희 형편 안에서 얼마든지 방법을 찾을 수 있다. 그것이 몇 번 하다 보니까 나온 겁니다. 한 권의 책을 사니까 선택하는 것, 어떤 걸 사야 될지 결정하는 것도 배우게 되고, 그리고 그거를 소중히 여기고 작은 것에 만족하고, 이런 것을 배울 수가 있다는 겁니다. 그래서 오늘 좀 세 가지를 이야기했는데, 하나는 우리가 이렇게 옛날 얘기를 하고 있다. 이제 시간이 지나니까 이런 날이 오더라. 여러분도 옵니다. 지금은 하루하루가 피곤하고 바쁘고 힘들 수 있잖아요. 애들 문제 해결하고, 애들이 아프고 당장 해결해야 되고, 온라인 학교 도와줘야 되고. 근데 그 기간이 또 지나간다는 겁니다. 장기적으로 보는 거예요. 나중에 시간이 지났을 때 추억할 수 있는, 그러려면은 그때 너무 스트레스 속에서만 보내면은 추억할 때 긍정적이지 못한다는 거죠. 그 안에서 얼마든지 여러분의 지금 형편에 맞게 어려우면 어려운 대로 할 수가 있는 겁니다. 저희가 했던 거는, 우리가 돈이 부족하니까 장난감도 책도 하나씩만, 그랬더니 그걸 계속 갖고 놀아야 되고, 그러면서 사물과 정이 들고 책을 정독하는 걸 배우게 되고, 지나고 나니까 정서적으로 풍부함이 생겼다는 겁니다. 만약에 이게 어떻게 이론으로 정립할 수 있을지는 제가 정확히 모르겠지만은요, 정말 그렇거든요. 그렇다면은 지금 홍장빈, 박현숙 부부는 저렇게 키웠대더라. 그럼 우리도 너무 애들 막 원하는 대로 사주지 않고 애들한테 미리 이야기하고, 한 권 갖고 쉽게 읽는 법도 스스로 배울 수가 있구나. 장단감과 정이 드는 것, 애착관계, 이야깃거리를 만들어내는 것도 스스로 할 수 있구나. 그런 기회가 됐으면 좋겠습니다. 그러니까 저희가 아이를 키웠던, 오늘 여기 추억을 한 거거든요. 키웠던 방법 하나를 소개했습니다. 한 번에 책은 한 권만 산다. 여러분의 형편에 맞게 적용하면 좋겠습니다. 이 내일, 모레분을 연속해서 할 거예요. 사회성에 대해서. 내일도 사회성에 대한 부분, 가족관계가 왜 중요한지를 기대하고 오전 6시 방송을 보면 좋겠습니다. 오늘의 질문은 올해 소장하고 싶은 책은? 그래서 애들이요, 한 권씩 모았기 때문에 막 전집류는 아니지만 추억이 있는 거예요. 너무 좋습니다. 추억이 있기 때문에 그 책을 보고 이야기하고, 작은 아씨들, 아니면 두 롯데였나요? 제목이 두롯데. 두 롯데인가? 만화책. 그거 하나 사들고 아직도 그래 갖고 다니잖아. 그거 갖고 그거 내가 한 얘기하고. 10번을 읽었어요. 너무 재밌고 그림이 예뻐서. 정이 든 책들이 많이 있죠, 아이들이. 근데 그거는 절대 아이들이 버리지 못하게 하지. 그때 어려웠을 때 한 권씩 샀던. 자, 오늘도 자신감이 갖고요.
우리 형편에 맞게 아이들 양육할 수 있다라는 확신을 갖고 좋은 방법을 찾으면서 나중에 즐거웠던 추억이 될 수 있는 그런 행복한 하루 되시기 바랍니다. 감사합니다. 감사합니다.